मेरा जूता है जापानी। मेरा जूता है जापानी, ये पतलून इंग्लिस्तानी। सर पे लाल टोपी रूसी, फिर भी दिल है हिंदुस्तानी। ޕީޕީއެމްއާ އެމްޑީއޭ ކޯލިޝަނުން ރޭ އާޓިފިޝަލް ބީޗުގަ ބޭއްވި ޖަލްސާގަ ވާހަކަފުޅުދައްކަމުން ނިހާން ވިދާޅުވީ، ތިލަފުށީގަ ޤާއިމުކުރަން ނިންމާފަވާ ބަނދަރުގެ މަސައްކަތް ޑީޕީ ވޯލްޑަށް ދިނުމަކީ ކޮރަޕްޝަނަށް މަގުފަހިވާ ކަމެއް ކަމަށް ބުނެ، އިދިކޮޅު ފަރާތްތަކުން ދައްކާ ވާހަކަތަކަކީ އެއްވެސް ތާކުންތާކު ޖެހޭ ވާހަކަތަކެއް ނޫން ކަމަށް. ނިހާން ވިދާޅުވީ، ތިލަފުށީގަ ޤާއިމުކުރަން ނިންމާފަވާ ބަނދަރުގެ މަޝްރޫއަށް އިންވެސްޓް ކުރުމުގެ ފުރުސަތު ދުބާއީގެ ޑީޕީ ވޯލްޑަށް ދިނުމާ ގުޅޭ ގޮތުން އިދިކޮޅު ފަރާތްތަކުން ކޮންމެ ގޮތަކަށް ވާހަކަ ދެއްކިނަމަވެސް، އެއީ ރައްޔިތުންނަށް އެތައް ފައިދާތަކާ ލާބަޔާ މަންފާ ލިބޭނެ ކަމެއް ކަމަށް. އަދި އެ ޕްރޮޖެކްޓާއެކު ވަރަށް ވަރުގަދަ ވިޔަފާރި މަރުކަޒަކަށް ދިވެހިރާއްޖެ ބަދަލުވެގެންދާނެ ކަމަށް ނިހާން ވިދާޅުވި. ދިވެހިރާއްޖޭގަ އަލަށް މި ތައްޔާރު ކުރެވޭ ކަމަށް އަޅުގަނޑުމެން މެމޮރެންޑަމް އޮފް އަންޑަސްޓޭންޑިންގ ސޮއި ކުރެވިގެން މިދާ ތިލަފުށީގެ ބަނދަރުގެ މަސައްކަތުގެ ތެރެއިން ދިވެހި ރައްޔިތުންނަށް ވާނެ ފައިދާ. އަދި މީގެ އިތުރުން މި މަސައްކަތް ފުޅާވެގެންދާ މިންވަރަކުން އެއީ މުސްތަގުބަލުގަ ޗާޓު ލިޔާ މީހުންނަށް އިޤްތިޞާދީ ގޮތުން ރާއްޖެ ސިންގަޕޯޔާ އެއްހަމަޔަކަށް ބަދަލުކޮށްލުމުގެ މާ ސިންގާ ފިޔަވަޅެއް އެޅިގެން މިދަނީ. އަވަށްޓެރި ހިންދު ކަރަޔަށް ބޭނުންވާ އެތަކެއް ސާމާނު އެ ގައުމަށް ވައިގެ މަގުން އައިސް ކަނޑުން، ކަނޑުން ވައިގެ މަގަށް، ޚާއްޞަ ގޮތެއްގަ ޔުނައިޓެޑް ޕާރސަލް ސަރވިސް އަދި އެމޭޒަން ފަދަ ވެބްސައިޓްތަކުން ގަންނަ ބައެއް ސާމާނު ޑީއެޗްއެލް، ޔުނައިޓެޑް ޕާރސަލް ސަރވިސް ފަދަ ތަންތަނުގެ ބަންކަރިން ނުވަތަ ޚިދުމަތް ދިނުން ފޯވާޑިން ތަނެއް ގޮތުގަ ރާއްޖެ އޮވެއްޖެ ކަމުގަ ވާނަމަ، ފަސޭހައިން 1 ބިލިއަން މީހުންނަށް މިކަންތައް ކޮށްދެވޭނެ ފަދަ ބޮޑު ވިޔަފާރި މަރުކަޒަކަށް ދިވެހިރާއްޖެ ވެގެން ދާނެ ކަމުގެ އުފާވެރި ޚަބަރު އަޅުގަނޑުމެން ދެމުންދިޔަ. ނިހާން ވިދާޅުވީ، އެ ބަނދަރުގެ ސަބަބުން ދިވެހިންގެ ތެރެއިން ގިނަ އަދަދެއްގެ ބަޔަކަށް ވަޒީފާގެ ފުރުސަތު ތަނަވަސްވެގެންދާނެ ކަމަށާ، އެއީ ޓެކްނިކަލް އަދި ސިނާއީ މަސައްކަތަކަށް ވާތީ، އެ މަސައްކަތުގަ އިސްކޮށް ހަރަކާތްތެރިވާ ދިވެހިންގެ ތެރެއިން ގިނަ ބަޔަކަށް ހޮންކޮންގާ، ސިންގަޕޫރާ، ދުބާއީ ފަދަ ގައުމުތަކުގަ މަތީ ތައުލީމު ހާސިލްކުރުމުގެ ފުރުސަތު ލިބިގެންދާނެ ކަމަށް. ނިހާން ވިދާޅުވީ، ސިންގަޕޫރު ތަރައްގީ ހާސިލްކުރީ ޑިމޮކްރަސީގެ މަތީ ނިދާގެން ނޫން ކަމަށާ، ޤާނޫނު ތަންފީޒުކޮށް އުސޫލުތައް ހިފަހައްޓާގެން ކަމަށް. ބައިނަލްއަޤްވާމީ ފިއްތުންތަކާ ފާޑުކިޔުންތަކަށް ބެލުމެއްނެތި ޤާނޫނާ ގަވާއިދު ތަންފީޒުކުރުމުގަ ކުރިއަށް ދިޔުމަކީ ސިންގަޕޫރު ކުރިއަރާދިޔަ ސަބަބު ކަމަށް ނިހާން ވިދާޅުވި. ސިންގަޕޯ ކާމިޔާބު ކުރީކީ ޑިމޮކްރަސީގެ މަތީގަ ނިދާގެންނެއް ނޫން. އެ ގައުމުގެ މަގެއްގެ މަތީގަ އެމެރިކާގެ ޒުވާނަކު ސްޕްރޭ ފުޅިއެއް ބޭނުންކޮށްގެން ކުރެހީމަ، ސިންގަޕޯގެ ސަރުކާރުން ބާރުވެރި ކަމާއެކު ޤާނޫނު ތަންފީޒު ކުރި. މުޅި އެމެރިކާއިން އެދި އެދި އެ ޒުވާނާ ދޫކޮށްލަ، މައިކަލް ފޭން މަޝްހޫރު ކޭސްއެއް މީ. ހަމަ ބުރީގެ އެއްތެލުން ތަޅާފަ ދޫކޮށްލީ. ސިންގަޕޯ ޤާނޫނު ބުނަނީ އެހެން ހަދަން. އެހެންވީމަ މި ކުޑަކުޑަ ދިވެހި ރާއްޖެ މިން އަޅުއްވާ. ސިންގަޕޯއަކީ އެތަނުގަ ބޯނެ ފެން ނެތް، އުފައްދާނެ ބިމެއް ނެތް، ތެލެއް ނެތް، ހަތިޔާރެއް ނެތް ތަނެއް. މަލާޔާ ކިންގްޑަމްގެ ތެރޭގައި ކުޑަކުޑަ މިވަރުގެ މުތެއްވަރު ކުޑަކުޑަ ތަންކޮޅެއް މުޅި ދުނިޔޭގެ އޭޝިޔާގެ ނަމްބަ 1 ގައުމަށް ހަދާލި. މި ގައުމު ބޭނުންތޯއޭ އެހެން ހަދަން؟ މި ގައުމު އަޅުގަނޑުމެން ބޭނުންތޯއޭ ޖަވާހިރަކަށް ވާން؟ އެހެން ވެއްޖިއްޔާމު ރައީސް ޔާމީނާ އެކުގަ 2018 ވެސް ކަމަރު ބަންނަވަން. ރާއްޖޭގަ ޤާނޫނުގެ ޙުކުމް ތަންފީޒުކުރުމަށް މިހާރު ކުރެވޭ މަސައްކަތްތަކަށް އަލިއަޅުއްވާލަވަމުން ނިހާން ވަނީ، ކުރީގެ ރައީސް މުޙައްމަދު ނަޝީދުގެ މައްޗަށް ކޮށްފަވާ ޙުކުމާ ގުޅޭ ގޮތުން އިދިކޮޅު ފަރާތްތަކުން ދައްކަމުންދާ ވާހަކަތަކަށް ރައްދު ދެއްވާފަ. މީހަކު ގަދަކަމުން އެމީހާގެ ނުރުހުމުގަ ހިފާ ހައްޔަރު ކުރުމަކީ ބައިނަލްއަގްވާމީ ކުށެއް. އެއަށް މި ކިޔަނީ ފޯސްޑް ޑިސަޕިއަރެންސް. އެމީހާގެ ނުރުހުމުގަ ގަދަކަމުން އެމީހާ ގެންގޮސް ބެހެއްޓުން. އެއްކަލަ މާއްދާތަކާ ބަރާބަރަށް ގުޅި ލާމެހިފަ އޮތީ މުޙައްމަދު ނަޝީދު އެއޮތީ ހަމަ ކުޑަ ގޮޅީގަ. ދެން އަޅުގަނޑު ދެންނެވި ދިވެހި މަޔަކު ބަނޑުއަޅާ ވިހޭ ޑިމޮކްރަސީ އެއް ޖަލަކު ނެތޭ، ތެދެއް ނޯންނާނެ.